สายตาเป้าเดียวเข้าไปมีแต่ใบไม้ แต่ว่ากล้องเพิ่นบ่เห็นพี่น้อง ที่ตุ้ยนุ้ยเพิ่นย้านไปกวนเฮือนเพิ่น เพิ่นแล่นมาเฝ้าเฮือนเพิ่น ตุ้ยนุ้ย แล่นมาลัด เพิ่นย้านไปกวนเฮือนเพิ่นบ่ อาทิตย์เมื่อกี้บ่ได้มาเล่นนำเบิดอาทิตย์พี่น้อง สถานการณ์ฟ้าฝนตกรินเรื่อยๆ พี่น้อง อากาศหนาวนำ ลมก็ลม มื้อนี้ก็ยังหนาวเย็นอยู่เด้อพี่น้อง ขนาดมีแสงแดดแนวนี้ แต่ว่าก็ยังหนาวเย็น เย็นเยือกๆ นะพี่น้อง ยังได้ใส่เสื้อผ้ากันหนาวสองตัวอยู่ กระรอกน้อยตัวนี้ ตุ้ยนุ้ยมากบคอซะ อันนี้ นี่ บัตเตอร์บอลก็สิเลียนมาเขาเลย ขี้ดื้อ ไปกวนแต่หมู่นี่ ปีนี้คือบ่เห็นเพิ่นออกจากนอก ออกไปหากินนอกสวนผู้นี้ ปีกายกับปีก่อนผมนำหาอยู่ เป็นเดือนสองเดือนพี่น้อง ช่วงซัมเมอร์ เพิ่นออกไปกินไกล หรือว่าใบไม้บ่ทันได้แตกใบบ่ หรือจั่งใดบุนี่ เพิ่นจั่งบ่ไป เสียงมันคำรามเขากึกกึก อันนี้ อันนี้ดิ ตุ้ยนุ้ย ตุ้ยนุ้ย อดแก้บ่ตกเนาะเจ้านี่เนาะ เบิ่งคือเป็นตาแพงอยู่ เบิ่งให้พี่น้องเบิ่งหน้าตาดีๆ ดู หน้าตาเฮ็ดเป็นลอยเป็นตาแพงคือหยังนี่ มันขี้ดื้อ เสียงมันคำรามเขาพี่น้อง เสียงหย่ำถั่วพอปาน เบิ่งเพิ่นกินถั่ว บานลงสี สีเอาพี่น้อง พูดไปไล่เขาอยู่เลย ตุ้ยนุ้ย ก็บ่เอิ้นไว้ก็บ่หยุดเด้พี่น้อง พูดไล่ฮอดตัวสีดำ เพราะตรงนี้เป็นถิ่นเพิ่น เพิ่นบ่ได้ย้านไผเด้อพี่น้อง อันนี้มาไล่เขาอีก วุ่นวายไปเบิดเลยพี่น้อง ตุ้ยนุ้ยกวนกันเด้อพี่น้อง เดี๋ยวจัดการเจ้าตุ้ยนุ้ยก่อนพี่น้อง โอ้ บ่ไหว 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 ตุ้ยนุ้ยดื้อโพด